왜 비번을 계속 안 들어오느냐? 네, 그래서 잘 볼까? 그렇죠. Why didn't you go alone and take all the food? Asked the traveler. Okay, 뭐라고요? Why didn't you go alone and take all the food? Asked the traveler. 안 되겠죠. Why didn't you? 왜 하지 않았냐라고 과거의 행동에 대해서 묻고 있습니다. Why didn't you go alone? 여기에 you는 뭐로 해왔더라? 키즈. 그렇죠. The African kids의 대시 왔죠. Okay. 너희들은 why did you go alone? Go alone. 뭐 하다? 혼자 가다. 혼자 가다. 그렇죠. 여기 생각한 말은? Why didn't you? 그렇죠. Why did you go alone and why did you take all the food? 라고 ask the traveler. 여행자가 Western traveler. 서양인 입장에서, Western 입장에서 이해가 안 되니까 물어봤었고요. 계속해서 다같이 Ubuntu, the kids shouted. Ubuntu, the kids shouted. 오케이, 그래서 어떻게 한 사람이 행복해질 수 있나요? 모든 사람들이 불행해졌을 때. 네. How can one person be happy? Or other? When all other people are unhappy. Okay, 뭐 잘했습니다. People은 필요 없고요. When all others are unhappy, 되겠죠. When all other people are unhappy, 되겠죠. How can one person be happy when all others are unhappy? When all others are unhappy. When all others are unhappy. 모든 다른 사람들이 불행할 때, when all others are unhappy. 그러니까, okay, 다같이, how can one person be happy? How can one person be happy when all others are unhappy? When all others are unhappy, how can one person be? Okay, 그래서 뭐라고요? When all others are unhappy. How can one person be happy when all others are unhappy? Okay, 어떻게 그럴 수가 있습니까? 라는 표현이죠. How can one person be happy when all others are unhappy? 그 모든 다른 사람들이 불행해졌을 때. 여기 when은 두 가지 뜻이 있는데요. 언제? 라고 물어볼 때도 쓸 수 있고 누가 뭐뭐 할 때? 라는 뜻도 있는데 여기서는 묻는 문장이 아니기 때문에 이 부분이 묻는 문장이 아니기 때문에 이 부분은 묻는 문장이 맞죠. Can one person be happy? 한 사람이 행복해질 수 있나요? 그래서 이 물음표는 전체 문장의 주인인 Can one person be happy? 때문에 물음표가 온 거고요. 이 부분은 묻는 문장이 아닙니다. When are a person? are가 여기 왔다면 묻는 문장이지만 When they are, all people, all others, 한번 길어봤자 they니까 When are they? 이거 묻는 말이지만 When they are도 지금 When they are니까 When are they가 아니고 When they are니까 묻는 문장이 아니고요. 그래서 when에서 누가 뭐 할 때라는 구조가 되었다. How can one person be happy when all others are unhappy? 그래서 혼자 행복한 게 아니고 같이 행복한 게 중요하다라는 얘기를 하고 있는 거죠. 오케이, 그래서 똑같이 Ubuntu is a South African word. 오케이, 말은 말이나 단어는 word고요. 세계 대상은 world라는 거. world하고 world하고 해야 돼가지고. 똑같이 Ubuntu is a South African word. Ubuntu is a South African word. Ubuntu is a South African word. 오케이, 그래서 그것은 나는 너 때문에 있는 거야 라는 뜻이죠. 그래서 그렇죠. 나같이 it means I am because of you. Because of you. It means I am because of you. 뭐라고요? It means I am because of you. It means.
It means I am because of you. 미니하다시기 때문에 무슨 뜻의 하다시예요? 그렇지, 의미하다라는 뜻이죠. 그래서 it은 뭐 되지 왔더라? Ubuntu 되지 왔죠. Ubuntu means I am because of you. Ubuntu라는 남아프리카 말의 의미입니다. It means I am because of you. 오케이, 다음에 여기서 그들이 혼자는 살 수 없다. 다른 사람들 없이 그들이 다른 사람들 없이는 살 수 없다라는 것을 생각한다. without others 안 되겠죠. 다 같이 they think they cannot live alone. They cannot live alone without others. Without others. They think they cannot live alone without others. Okay, 그래서 뭐라고요? They think they cannot live alone without others. 그렇죠. They think they cannot live alone. They think they cannot live alone without others. Okay, 그래서 여기 생각된 말이 뭐였더라? 여기 생각된 말이 뭐였더라? 돼지 어디에 있는 거? 여기 있는 돼지였죠. 그들은 생각한다. 이것을 그들이 다른 사람들 없이는 혼자서는 살 수 없더라. 이거 완벽한 문장을 겉 만들어서 think 뒤에 무엇을 생각하니? 그들의 생각이 무엇입니까? 라고 무엇이란 질문 안만 길어봤죠? It. They think it. 그들은 그거 생각한다. 그거 뭐? They cannot live alone without 다른 사람들 없이 혼자서 살 수 없더라. 그래서 완벽한 문장을 겉 만들어주는 대신에 해보겠습니다. They think they cannot live alone without others. 오케이. 그래서 그들은 항상 서로를 도와주려고 노력합니다. So they always try to help each other. 그렇죠. 맞습니까? 뭐라고요? So they always try to help each other. So they always try to help each other. Okay. So는 원인과 결과. 그래서 그들이 다른 사람들 없이는 혼자서는 살 수 없다라고 생각하기 때문에. 그래서 they always try. They는 뭐 되셨죠? 결국은 뭐 people이라고 하면 되겠죠. 여기서는 어쨌든 아프리카 사람들은 always try 항상 애씁니다. 그 다음에 to help each other는 중요하죠. 이거에서 서로 돕다 help each other 서로 도와주는 거 to help each other 무엇을 이란 질문에 대한 대답을 만들고 있습니다. They always try it 반만 길어봤자 이런 거 뭐 to 부정사의 무슨 시절 용법 이름시적, 용법, 명사적 용법이라고 한다고 했습니다. So they always try to help each other. So they always try to help each other. 항상 서로 도우려고 애를 쓴다 라는 문장이었었고요. 오케이, 그 다음에 오케이, 그래서 문제 풀어보도록 하겠습니다. 그래서 윗글에 밑줄 친 Ubuntu가 결국 나타내는 의미로 알맞은 것은 지인아 뭐냐? 혼자서만 행복하게 살 수 없다 이 말이죠. 오케이. 그래서 우분투의 의미가 이것이라는 것을 우리가 본문에 어디에서 알 수가 있나요? How can one person be happy when all others are unhappy? 이외에도 뭐 I am because of you. It means, Ubuntu means I am because of you. 그 다음에 또 그 외에도 African people, South African people think they cannot live alone without others. 이런 것들을 통해서 서로 서로 도와서 함께 행복해지는 것을 중요하다고 한다. 오케이, 그래서 얘도 풀어봤고요. 오케이, 넘어갑니다. Key structures. 그래서 우리가 이거에서 쭉 했던 것들 투 부정사의 명사적 투 부정사에 대해서 두 가지를 얘기하겠다. 투 부정사의 두 가지 용법. 자, 그래서 먼저 정리하면 투 뒤에 뭐뭐 하다라는 의미 투라고 선생님이 얘기하죠. 투 뒤에 투가 오면
맨날 몇 가지 뜻이 될 수 있다. 네 가지 뜻. 그 중에 첫 번째, 뭐뭐 하는 것. 뭐뭐 하는 것. 그 다음에 뭐뭐 하기 위하여. 이렇게 되고, 뭐뭐 하려고. 뭐뭐 하는 것, 뭐뭐 하기 위하여. 또는 뭐뭐 하려고. 또는 뭐뭐 하기 위한. 그렇죠. 뭐뭐 하기 위한. 또는 뭐뭐 할. 집에 가기 위한 시간, 집에 갈 시간, 똑같은 얘기죠. 읽기 위한 책, 읽을 책, 그 다음에 뭐뭐 해서 이렇게 네 가지 뜻이 될 수 있다고 얘기는 했었고요. 그 다음에 뭐뭐 하는 것이 되었을 때 어떤 질문에 대한 대답이기 때문에 무엇이란 질문에 대한 대답이기 때문에 예차, 뭐처럼 쓰였다? 이름시처럼 쓰였다. 명사적인 문법이라고 얘기한다. 무엇이란 질문에 대한 대답이면 명사, 이름씨를 얘기하죠. 달리다를 달리는 것, 달리기 이렇게 바꾸면 무엇을 좋아하니 달리기를 좋아, 달리기 좋아하는 때 달리는 주거든요. 그 다음에 뭐뭐 하기 위하여, 뭐뭐 하려고 라고 해석되는 경우에는 무슨 뭐냐, 어떤 질문에 대한 대답이기 때문에 왜 라는 질문에 대한 대답이죠. 왜 뭐뭐 하기 위하여, 뭐뭐 하려고는 뭐, 예를 들어서 너는 뭐 어제 그 친구 집에 왜 갔었니? 이렇게 물어봤더니 같이 숙제, 뭐 방학 숙제 마무리할 게 있는데 함께 숙제를 하기 위하여 이렇게 얘기했다. 그러면 왜 갔니? 라는 질문에 대한 대답이죠. 이거 무슨 용법이라고 한다? 부사적 용법이라고 한다. 왜 부사적 용법이냐 하면 어떤 질문에 대한 대답이면 부사라고 했어요? When, where, how, why에 대한 대답이 부사라고 해도 그 중에 why에 대한 대답이죠. 시간, 장소, 방법, 이유라고 합니다. 시간, 장소, 방법, 이유를 나타내는 말은 어찌시다. 부사적 용법이다. 됐습니다. 그 다음에 뭐뭐 하기 위한, 뭐뭐 할이라고 해석되는 경우에 뭐 예를 들어서 책이다. 책은 책인데 어떤 책? 읽을 책. 뭐 이걸 영어로 하면 book to read 이렇게 하면 읽을 책이 되는 거죠. 읽을 책. 어떤 책? 읽을 책. 그래서 뭐뭐 하기 위한, 뭐뭐 할 이라고 해석되는 경우에 무슨 용법이라고 한다? 형용사적 용법이라고 합니다. 어떤 시적 용법이라고 합니다. 어떤 책? 읽을 책. 뭐 집에 갈 시간 뭐예요? 집에 가다가 뭡니까? 집에 가다 보험이죠. 그럼 집에 갈 시간 time to go home. 자러 갈 시간 time to go to bed 이런 거 있죠. 그래서 어떤 영어에서 어떤 시가 길어지면 뒤로 갑니다. 여러분. 집 자러 갈 시간, 집에 갈 시간. 5시 되면 여러분 집에 갈 시간이다 막 이러면서 time to go home이에요 선생님 수업 맞춰주세요. 오케이, 아직 한참 남았습니다. 오케이. 그래서 어떤 시간, 여기에 공통점은 북도 명사고 time도 명사입니다. 이름씨입니다. 것입니다. 것. 그래서 뒤에 어떤 것 뒤에서 어떤 것, 어떤 것, 어떤 책, 읽을 책, 어떤 시간, 들어갈 시간, 자러 갈 시간, 어떤 시적 용법, 형용사적 용법이라고 하고, 그 다음에 뭐뭐 해서 라고 해석되는 경우 나는 기뻐요. I am happy. 당신을 다시 만나서 I'm happy to see you again. 그러면 이거 어떤 질문에 대한 대답이냐면 왜 행복하니? 라는 질문에 대한 대답이죠. I'm happy. 나 기뻐. It's great to see you again. 다시 만나게 되어서. 아 선생님 글씨를 좀 대충 쓰면 안 되겠다. 초등학교 6학년. 그래서 이 대답 듣고 싶어. 뭐라고 묻느냐? Why are you happy? 라고 묻죠. 왜 행복하니? To see you again. 너를 다시 만나게 되어서. 그래서 이것도 마찬가지. 무슨 용법이라고 한다? 그렇죠. 이러고 부사적 용법이라고 합니다. 마찬가지. 아까 뭐뭐 하기 위하여, 뭐뭐 하려고랑 똑같이 why에 대한 대답이죠. 이렇게 초등학생들은 한 네 가지 정도 알아두시면 되고요. 여기서는 중학생이 되면 조금 살을 더 붙입니다. 뭐 크게 달라지는 건 없고요. 자, 그 중에서 여기서 뭐에 대한 얘기냐. 투부정사의 명사적 용법 중에서도 무엇을 뭐뭐 한다.
뭐 예를 들어서 뭐 난 친구들과 함께 뭐 낙동강가 강변에 있는 뭐 수영장에 놀러 가는 것을 원한다. 나는 원한다는 얘기죠. 나는 원한다. 끊어있기에서 누가 뭐 한다 뒤에다가 어떤 행동하는 것을 원한다. 뭐 또는 뭐 나는 좋아한다 뒤에 어떤 행동하는 것을 좋아한다. 이런 식으로 뭐의 목적어? 동사. 주로 원한다, 좋아한다. 이런 동사의 목적어입니다. 뭐뭐 하는 것을 좋아한다. 이런 걸 보고 동사의 목적어라고 합니다. 뜻은 뭐뭐 하기, 뭐뭐 하는 것. 이런 식으로 해석되고, 예문으로는 Buzz started to help Glenn. 누가 뭐 했답니까? Buzz가 시작했대죠. 그렇죠. 무엇을 시작했다? 그렇죠. Glenn도 는 것을 돕기 위하여 시작한 건 아니죠. 왜 시작했냐? 무엇을 시작했냐? 무엇을 시작했니? 이 대답 듣고 싶어. 뭐라고 부를래? To help Glenn이 대답 듣고 싶어. 뭐라고? What did Buzz start? 그렇죠. What did Buzz start? 버즈가 무엇을 시작했습니까? To help Glenn, 하는 것을 시작했습니다. 암만 길어봤자 버즈 started it. 그것을 시작했다. 이렇게 what에 대한 대답이다. 암만 길어봤자 it으로 바꿨을 수 있다는 게 전부 다 뭐라는 얘기야 이게? 이게 what에 대한 대답이다. it으로 바꿨을 수 있다는 얘기가 곧 명사라는 얘기입니다. 어찌시가 아니고요. 그 다음에 이와 같이 start라는 동사 뒤에 왔죠. start라는 동사 뒤에 와서 무엇을 시작했다, 시작했다, 무엇을 이렇게 되는 거 보고 그때 무슨 역할을 하는 거다. 역할이 뭐다? 목적어다. 그러니까 명사라는 것은 재료의 이름이에요. 재료. 명사니 뭐 형용사니 부사니 이런 것들은 이 단어가 뭘로 쓸 수 있는 거냐라는 재료라는 얘기고, 그 다음에 목적어니 주어니 동사니 이런 것들은 뭐에 대한 얘기다? 그 녀석의 역할에 대한 얘기죠. 역할. 여러분들 뭐 예를 들어서 뭐 버섯을 가지고, 버섯이란 재료를 가지고 된장찌개를 끓일 수도 있고, 그 다음에 또 여러분들이 싫어하는 뭐 해독 주스를 만들 수도 있고, 뭐 어머니께서 뭐 주스 같은 갈아 드시고 이런 거 못 봤나요? 이렇게 담아놓은 버섯은 버섯이 맛있는데 버섯이란 상상도 할 수 없는 거야. 진짜 맛없다. 김밥에서 표고버섯, 김밥에 표고버섯 너무 맛있는데 비싸서. 표고버섯도 맛있잖아요. 표고버섯 물론 맛있지. 비싸서. 자, 다시 돌아와서, 그래서 여기에 to 뒤에 동사 원형의 형태로 앞에 있는 동사의 목적어 역할을 한다는 얘기가 뭐냐? 시작했는데 무엇을 시작했니? 라는 부분에 이 녀석이 들어간다. 여기 뭐 좋아했다, 뭐 원했다 이런 말들 바꿨을 수 있겠죠. 동사 자리에. 오케이. 이외에도 목적어 말고 명사가 할 수 있는 다른 역할도 중요하니까 알아두시면요. 사실은 명사라는 재료를 가지고 목적어만 쓸 수 있는 게 아니고 뭐도 할 수 있습니까? 주어도 할 수 있습니다. 사실은 이외에 주어나 또는 보어도 할 수 있습니다. 주어, 뭐, 보어라는 말은 어려우니까 주어도 할 수 있다는 거 알아두세요. 그러니까 사실은 it이 할 수 있는 모든 역할을 다 to도가 할 수 있습니다. 그러니까 여러분들 I like it 이런 말 있습니까? 있죠? 그러니까 이 it은 like의 무슨 어야? 목적어란 말이죠. 이 자리에 I like to help him 이런 말을 집어넣을 수 있다면 나는 그를 도와주는 것을 뭐 한다? 좋아한다. It to help him이 like의 무슨 역할을 하고 있다? 목적어. 또는 it이 또 할 수 있는 또 다른 역할은 it is my hobby. It is my pleasure. 이런 말을 할 거 있네요. 여러분들 학년에 올라가고 있으니까 it is my pleasure 이럴 수도 있죠. pleasure는 기쁨입니다. 기쁨. 그러면 it is my pleasure의 뜻은 그것은 나의 기쁨이다. 이 자리에다가 to help him 이런 걸 넣어서 그를 도와주는 것이 나의 기쁨이다 라고 얘기할 때 이때는 보고는 뭐 하고 있다? 주어의 역할을 하고 있다. 똑같은 to help him이 여기 들어가면 목적어, like의 목적어고 똑같은 to help him이 동사 앞에 가면 뭐가 된다? 주어가 된단 말이에요. 여기 동사 앞에 있죠. 이번에는 동사 앞에 있을 때를 보고 주어라고 하고요. 동사 뒤에 들어갔을 때를 보고 목적어라고 얘기합니다. 그 다음에 또 to 부정사 얘기할 건데 이번에 to 부정사의 무슨 시적용법? 어떤 시적용법이죠?
네, 그래서 어떤 시 적용법은 해석을 뭐뭐 하는이라고 되어 있는데요. 뭐뭐 하기 위한으로 우리는 약속하겠습니다. 뭐뭐 하기 위한 또는 뭐뭐 할. 뭐 전부 다 먹다라는 말이 있었는데 먹다가 먹기 위한이 되든지 또는 먹을이 되면 생선은 생선인데 어떤 생선? 먹을 생선, 먹기 위한 생선이라고 것을 꾸며 형용사 적용법이라는 얘기는 뭐를 꾸며준다? 것을 꾸며서 뭐를 모덩어리 만든다? 어떤 것을 만든다? 어떤 것? 근데 to 부정사의 형용사 적용법의 특징은 우리말하고 다르게 우리말은 항상 꾸며주는 말이 절대로 뒤로 가는 일이 우리나라 말은 절대로 안 일어나요. 하지만 영어에서는 꾸며주는 말이 길어지면 어디로 가기 때문에 뒤로 가기 때문에 우리말로는 먹을 생선 이렇게 되죠. 여기 써 있네요. 먹을 물고기 이렇게 돼 있죠. 그러니까 앞에서 꾸며줍니다. 우리말은 늘. 근데 영어에서는 길어지면 뒤로 가서 a fish to eat이 먹을 물고기가 된단 말이에요. 영어에서 조심해야 될것 중에 하나가 어떤 시가 길어지면 우리말에서 절대 일어나지 않는 한국 사람들이 잘 생각해내지 못하는 그런 구조로 바뀌게 된다는 거. 아까 전에 자러 가다가 뭐였어요? 고투베드 했죠. 자러 가기 위한 시간이 time to go to bed지. to go to bed 타임이 아닌 거죠. 우리말하고 다르게 뒤로 간다는 거. 그래서 to 플러스 동사 원형의 형태로 앞에 나오는 명사를 꾸며주는 이런 형용사 역할을 한다는 얘기가 되게 어렵게 돼 있는 것 같은데 뭐 만든다는 얘기다 결국 어떤 것을 만든다 어떤 생선 먹을 생선 그러니까 그러면 이런 것들이 밑에 나와 있겠죠? 이렇게 알맞은 것을 골라주시고요 무슨 얘기 하는지 이거 수업입니다. 수업에 열심히 집중했고 통문장 암기를 했으면 어려울 것은 하나도 없어 보이네요. 마오리 말이 어려요. 이상해. 그런 일이 좀 있어. 아 그랬어. 오케이, 다 풀었죠? 네. 1번, 알맞은 거 골라서 읽어볼까요? 시작. 버즈. 오케이, 그래서, 오케이. 그 다음에 2번, 이게 문제로 왜 나왔는지 물어보세요. 그리고 틀린 것은 왜 틀렸는지 얘기해주세요. 2번, 계속해서, 더. The boys began to build a friendship. 오케이. 그 다음에 한번 더 to dogs need some food to eat. 오케이. 자, 그래서 1번. 오케이. 일단 버즈가 원하는 거죠. 그래서 오케이. 무엇을 원합니까? 글랜을 도와주는 것. 그래서 to help Glenn 이 부분을 보고 뭐라 그런다? to 부정사 덩어리라는 말을 구라고 합니다. 부정사 구, 구란 말은 덩어리란 말이에요. 왜 덩어리라고 하느냐? 한 가지 질문에 대한 대답이 될수 있기 때문이죠. 어떤 질문에 대한 대답이에요? 그렇죠. what에 대한 대답이죠. 버즈가 원한다고 해놓고 무엇을 원한다 그런 거야? 무엇을 원한다? 글렌을 도와주는 것. 됐습니까? 그래서 이 want가 원한다는 뜻이죠. 그러면 품사가 뭐예요? 하다시죠. 그러면 이 녀석이 하는 역할은 명사적용법이에요? 형용사적용법이에요? 뭐예요? 그렇죠. 명사적이고, 재료는 명사고, 하는 역할은 want라는 동사의 무슨어?
이런 걸 보고 목적어라고 한단 말이죠. 명사, 대료 명칭은 명사고 하는 역할은 want에 does want it이죠. does가 원합니다. 무엇을 원하니? to have a glass, huh? 이거. 그래서 재료는 명사고 역할은 목적어라고 합니다. 이거 보고. 명사적 용법이고 그 다음에 하는 역할은 목적어다. 그럼 여기에 있는 to have는 왜 답이 안 돼요? 원수 뒤에 S가 붙어 있기 때문이다. 버즈가 한 명이기 때문이다. 그렇죠. 투 부정사 내가 언제 투 더즈라고 한 적 있어요 내가? 어? 아니면 투 디드라고 한 적 있나요 내가? 항상 뭐라 그래? 투 두라고 하죠. 왜 투두라고 합니까? 두는 동사의 원형이니까. 그러니까 2D에 버즈가 3인칭 단수답시고 S를 붙여서는 안 됩니다. 2D에는 동사 원형이 오는 규칙입니다. 그러니까 그럼 want에는 왜 S가 붙어 있어요? 이 문장이 하고 싶은 얘기가 버즈는 글렌을 돕다를 원해. 도와주는 것을 원해. 그러니까 돕다는 더 이상 돕다가 아니고 무슨 뜻으로 바뀌었어? 도와주는 것으로 바뀌었죠. 그렇죠? 그러니까 여기는 S를 절대로 쓰면 안 되고 여기에 원한다는 거죠. 원한다. 근데 원하는 게 누구니까? 버즈니까 여기는 S를 써줘야 되는 거죠. 이게 want가 이 문장의 뭐고 동사고 동사의 주어가 뭐로 바꿔 쓸 수 있기 때문에 he로 바꿔 쓸 수 있기 때문에 여기다가는 want가 아니고 wants가 되는 거죠. 그냥 그렇다고 여기 want가 됐다고 해서 여기도 S를 써주고 이런 규칙이 없습니다. 2D에는 그래서 뭐가 와야 되나 항상 동사에 원형이 와야 된다는 얘기를 문제로 물어본 거죠. 오케이. 그 다음 2번. The boys began to build a friendship 하고 있죠. 오케이. 그래서 누가 뭐 한답니까? 소년들이, 그 남자아이들은 시작한다. 시작했다. 우정, 우정 쌓는 것을. 아이들이 시작했는데 무엇을 시작했다? 우정 쌓는 것을. 그렇죠? 규현아, 너 제시험 쳐야 될 거 있잖아. 여기 시험 있어. 그니까 단어는 다 했니? 네. 단어는 클래스 카드는 다 했어? 네. 오케이. 그래서 남자아이들이 시작했는데 무엇을 시작했다? 우정 쌓는 것을. 이렇게 있고. 그러니까 1번하고 2번하고 똑같아 달라? 똑같아요. 똑같죠? 아까는 원한다. 무엇을 글랜 돕는 것을. 이번엔 시작했다. 무엇을 to build a friendship 하는 것을. 그래서 똑같이 뭐 재료 명칭은 뭐가 된 거고? 명사적 용법인 거고 한 역할은 began의 무슨 어 목적어 역할을 하고 있다. 그럼 이 대답 듣고 싶어? To build a friendship 이란 대답 듣고 싶어? 뭐라고 부를래? What? What did they begin? What did they begin? What did they begin? 은 뭐의 무슨 형이야? 과거형이면 이 안에 뭐가 숨어 있어? 그렇죠. did가 숨어 있으니까 what did the boys begin? 그래서 what did the boys begin? 그 남자아이들이 무엇을 시작했었나요? to build a friendship 하는 것을. 됐습니까? 이 대답 듣고 싶어? to help Glenn. 1번 문제 to help Glenn 이란 대답 듣고 싶어? 뭐라고 부를래? what? Okay, 그래서 뭐라고 부르면 돼요? 보드가 원합니다. To help Glenn 하는 것을, Glenn 도와주는 것을. 그래서 이 대답 듣고 싶고 To help Glenn 이라는 대답 듣고 싶고 뭐라고 부를래? What does Buzz want 하면 되겠죠? What does want인데 안 보이니? 어? want인데 안 보여? want니까 안에 뭐가 들어있어요? does가 들어있는 거죠. 지인이 말대로 what does라고 그랬죠. 그렇죠? what does Buzz want? what does Buzz want? Buzz가 현재 무엇을 원하니? 하고 묻는 거고요. 얘는 begin은 begin의 과거니까 이 안에 did가 들어있고 what did the boys begin? 하면 되겠죠. 그 다음에 그 다음에 왜 built는 왜 안 돼요? 과거형이었어. build. 오케이. 물론 뭐 그렇기도 하지만 뜻으로 생각해. 내가 필요한 건 뭐야? 우정을 쌓
쌓았다가 필요한 거야. 우정을 쌓는 것이 필요한 거야. 그렇죠. 이거는 이걸로 built a friendship 하면 우정을 쌓았었다고. To build a friendship 우정 쌓는 거 쌓기 위한 쌓아서. 내가 필요한 건 우정 쌓는 것이 필요한 거니까. 그렇죠. 시작했다 해놓고 남자아이들이 시작했다 우정 쌓았다 이래요? 아니죠. 남자아이들이 시작했다 우정 쌓는 것을 해줘야 되니까. 그래서 우정 쌓았다가 아니고 우정 쌓는 것이 필요하니까 이게 돼야 되겠죠. 됐습니까? 네, 계속해서 the two dogs need some food to eat 인데요. 그래서 누가 뭐 한답니까? 개들이 필요로 한대죠. 뭘 필요 한답니까? 음식이죠. 음식인데 어떤 음식? 먹을 음식. 먹기 위한 먹을. 됐습니까? 그래서 이번에는 좀 food라는 명사를 꾸며주고 있죠. 그래서 무슨 시적 용법? 어떤 시? 그래서 학교 용어로는 뭐? 무슨 용법? 형용사. 형용사 음식은 음식이다. 어떤 음식? 먹을 음식. 그러니까 그렇다면 여기에 eating은 왜 안 돼요? eating이 ing 붙으면 선생님 맨날 얘기해 줬죠. 그렇죠. 뭐 아니면 뭐? 먹고 있는 중인 또는 먹는 거. 준비님 말대로. 근데 여기 필요한 게 먹고 있는 음식이야? 음식인데 막 먹고 있어. 음식이 뭐, 사람을 잡아먹고 있나? 음식은 음식인데 어떤 음식? 먹고 있는 음식. 말도 안 되는 거죠. 그렇다고 해서 또 이게 되느냐? 먹는 건 음식. 말도 이거 다 말이 안 되는 거죠. 얘들이 들어갈 자리가 안 되는 거죠. 그렇습니까? 먹기 위한, 먹을 음식. 어떤 음식? 먹을 음식. 그니까? 오케이. 그 다음 칼질하라는 얘기죠. 그렇죠? 마오리족은 코를 맞대는 것을 좋아한대요. 누가? 마오리족은 코를 맞대는 것. 다시 말해 안만 길어봤자 무엇을? 그것을 뭐한다? 좋아한다. 붙어있으니까 누가 뭐한다니까? 더 마오리 안만 길어봤자 데이고. 그러면 데이 라이크스야. 데이 라이크야. 데이 라이크. 그 다음에 코를 맞대는 것은 코를 맞대다로부터 왔죠. 그쵸? 코를 맞대다. 코를 맞대다. 터치. 노딧. 코를 맞대는 것. 투 터치. 노딧. 그래서 얘는 무슨 용법이고 뭐뭐 하다. 코를 맞대다가 코를 맞대는 것 됐으니까 뭐뭐 하다 씨가 투 붙어서 못했고 명사적 용법이고 이게 아니잖아요. 투와 하다는 하다 씨이기 때문에 어떤 씨가 올 수가 없어 뒤에. 이게 이름 쓰면 또 몰라요. 아까처럼. 오케이. 그래서 뭐처럼 쓰인 거고 명사처럼 쓰인 거고 안만 길어봤자 뭐로 바꿔쓸 수 있다고. 이 대답 듣고 싶어 뭐라고 부를래? 투터치 노시즈라는 대답 듣고 싶어 뭐라고 부를래? What do the Maori like? 이제 할 때 됐다. 묻는 말 만들 줄 알 때 됐다. 어? 얘가 하다시고 like가 원래 형태 그대로면 속에 뭐가 숨어있어? to가 숨어있으니까 what do the Maori like? 마오리족은 뭘 좋아하냐고 묻는 거죠. What do they like? They like to touch noses. 코 만지는 것을 좋아한다. 됐습니까? 오케이. 그래서 얘는 명사용법이고 like의 무슨 언어다? 목적어 역할하고 있죠. 그 다음 그 아이들은 서로 도우는 것을 노력한다죠. 그 아이들은 서로 돕는 것을 노력한다. 무엇을 노력한다? 서로 돕는 것. 오케이. 그래서 누가 그 아이들이 무엇을 서로 돕는 아 한글하고 있는데 자꾸 누가 영어를 해요. 오케이. 누가 그 아이들이 무엇을 서로 돕는 것을 뭐한다? 노력한다. 그럼 그 아이들이 노력합니다. The kids try. 그러니까 서로 돕다가 뭐예요? 서로 돕다. Help each other. 그럼 내가 필요한 거 서로 돕다야 서로 돕는 것이야. 그래서 뭐뭐 하다라는 help 앞에 to를 넣어서 The kids try to help each other. 돕습니다. 노력합니다. 무엇을? To help each other 하는 것을. 그러면 이거 안만 길어봤자 이시죠. 아이들이 무엇을 노력한다? 그것을 노력한다. 그러니까 얘는 뭐뭐 하다, 서로 돕다라는 말이 to를 붙여서 뭐뭐 하는 것, 서로 돕는 것 됐고, 그러니까 뭐 된 거고, 명사적 용법인 거고, 하는 짓은 뭐예요? 주어예요? 목적어예요?
눈치를 보지 말고 대답을 하세요. 주어예요, 주어예요, 목적어예요 하는 역할을. 똑같이 위랑 똑같이 좋아한다, 노력한다, 좋아한다, 무엇을 서로 맞대는 것, 노력한다, 무엇을 서로 돕는 것. 그래서 명사정품으로서 하는 역할이 뭐다? 목적어란 말이죠. 똑같죠? 위에 거랑. 자, 서로 돕는 것이란 말을 가지고 다른 말을 만들어 보겠습니다. 서로 돕는 것은 중요하다란 말 만들 거예요. 그럼 서로 돕는 것 다시 말해 무엇은 그것은 중요하다. 그것은 중요하다 먼저 만들게요. 그것은 중요해요가 뭐예요? It is important. 그건 중요하다 이 말이죠. 그럼 이 자리에다 뭘 집어넣으면 되는 거야? 그렇죠. 그래서 완성된 문장이 뭐야? To help each other is important. 이렇게 되는 거죠. 그렇죠. 그러면 to help each other는 서로 돕다가 to 붙여서 서로 돕는 것 됐으니까 뭐 된 거고? 명사가 된 거고. 하는 역할은 문장에 뭐가 되고 있어? 주어가 되고 있죠. 그것은 중요하네. 누가 어떻다. 이게 하다시잖아. 하다시. 하다시의 주인을 보고 뭐라 그래? 주어라고 한다고. 어? 여러분 주어하고 목적어도 지금 모르고 있네요. 지금은 동사의 앞에 있잖아. 동사의 앞에. 오케이. 뭐 언젠가 주어하고 목적어 구분하는 날이 오겠죠. 오케이. 그 다음에 상어들이 사냥할 먹이를 발견한답니다. 누가? 상어들이 무엇을? 뭐한다? 발견한다. 그렇습니까? 그러면 사냥할 먹이는 먹이는 먹인데 어떤 먹이? 사냥할 먹이. 그럼 사냥하다가 뭐예요? Hunt. 그러면 사냥할 먹이는 뭐겠어? Food to hunt 하면 되는 거죠. 그래서 상어들이 발견합니다. Sharks가 뭐예요? Find 하는 거죠. 무엇을 find 합니까? Food를 발견하죠. Food는 food인데 뭐하기 위한 food? To hunt 하기 위한. Sharks가 find 한다. 무엇을? Food to hunt. 사냥할 먹이를. 그래서 to hunt는 사냥하다가 to 붙어서 사냥할, 사냥하기 위한 돼서 뭐가 된 거예요? 이번엔 명사적인 게 아니고 뭐예요? 형용사적이죠. 어떤 시적이죠. 어떤 먹이? 사냥할 먹이. 그래서 형용사적 용법이니까 하는 짓은 뭐예요? 그렇죠. 뭐 만든다. 어떤 것을 만들고 있죠. 이걸 보고 어려운 말로 뭐라고 한다? 명사 수식이라고 한다고요. 것이 명사고 명사를 꾸며준다. 쉬운 말로는 어떤 것 만든다. 어떤 음식? 사냥할 음식. 이렇게 뒤에서 앞으로 꾸며주는 구조로 만들어준다. 됐습니까? 오케이. 관련된 것들은 이제 다음 시간에 시험이겠죠? 오케이. 그래서 그동안 수업했던 것들 열심히 공부해 주시기 바랍니다. 오케이. 수고했어요.